హలో వ్యూవర్స్, మహేష్ డైరీ ఛానల్ నుంచి మాట్లాడుతున్నాను. అయితే ఇవాళ ఏంటంటే నేను రివ్యూ చేస్తాను. అంటే రివ్యూ ఏంటంటే టాప్ టాప్ లెవెల్ ఫ్రీజర్స్ అండ్ ఫ్రీజ్ ఉన్న రిఫ్రిజిరేటర్స్ అండ్ బాటమ్ లెవెల్ ఫ్రీజర్స్ ఉన్న రిఫ్రిజిరేటర్స్. అంటే ఏది మనకి పర్ఫార్మెన్స్ బాగుంటుంది, ఏది రీజనబుల్ ప్రైసెస్లో ఉంటాయి, ఏది పవర్ కన్జంప్షన్ ఎక్కువ చేస్తుంది, తక్కువ చేస్తుంది. అంటే ఈ మధ్యకాలంలో మనకి టాప్లో ఉన్న ఫ్రీజర్స్ ఉన్న ఫ్రిడ్జ్లు వచ్చాయి, బాటమ్ లెవెల్లో ఫ్రీజర్స్ ఉన్న ఫ్రిడ్జ్లు కూడా వచ్చాయన్నమాట. అంటే మన యూజర్స్ని బట్టి అంటే మనం అంటే ఇప్పుడు దీనికి డిఫరెన్షియేషన్ చెప్తాను నేను మీకు. ఏంటంటే ఈ డిఫరెన్షియేషన్ ప్రకారంగా మనం దాన్ని బట్టి మన రిక్వైర్మెంట్ ఏంటో దాని ప్రకారంగా మన టాప్ లెవెల్ ఫ్రీజర్ ఉన్న ఫ్రిడ్జ్ కొనుక్కోవాలా, బాటమ్ లెవెల్ ఫ్రిడ్జ్ ఉన్న ఫ్రిడ్జ్ కొనుక్కోవాలా అని చెప్పి మీరు దాన్ని బట్టి అంటే రివ్యూని బట్టి మీరు అండర్స్టాండ్ చేసుకుని దాన్ని బట్టి మీరు కొనుక్కోవచ్చు అనమాట. అయితే ఇక్కడ ఏంటంటే బాటమ్ లెవెల్ ఫ్రీజర్స్ ఉన్న ఫ్రిడ్జ్లో ఏంటంటే అంటే ఇదేంటంటే అంటే యాక్చువల్గా మనకి ఫ్రిడ్జ్లో ఏంటంటే కంప్రెసర్ బాటమ్ లెవెల్లో ఉంటుందన్నమాట. అంటే బాటమ్ లెవెల్లో కంప్రెసర్ ఉండడం వల్ల ఇప్పుడు బాటమ్ లెవెల్లో ఫ్రీజర్ పెట్టారనుకోండి, ఫ్రీజర్ పెడితే ఏమవుతుంది, అది అది హీట్ కావడానికి కొంచెం పవర్ కన్జంప్షన్ ఎక్కువ తీసుకుంటుంది. అంటే పవర్ని ఎక్కువ కన్జ్యూమ్ చేస్తుంది. అంటే కరెంట్ బిల్ మేబీ కొంచెం ఎక్కువ వచ్చే ఛాన్స్ ఉంది టాప్ లెవెల్ ఫ్రీజర్స్ కంటే బాటమ్ లెవెల్ ఫ్రీజర్స్. ఇది ఒక చిన్న డ్రాబ్యాక్ అనుకో, అంటే డ్రాబ్యాక్ అని కాదు, జస్ట్ నేను ఆ రిక్వైర్మెంట్ అంటే వాళ్ళ యూజెస్ ఏంటి బాటమ్ లెవెల్ ఫ్రీజర్స్ దాని గురించి చెప్తాను. ఇక్కడ ఏంటంటే మనకి అంటే అది హీట్ చేయడానికి కొంచెం అంటే హీట్ తగ్గించి ఫ్రీజ్ చేయడానికి కొంచెం టైం పడుతుంది. ఎందుకంటే కంప్రెసర్ కింద ఉండడం వల్ల ఇది కొంచెం వచ్చే ప్రాబ్లం. నెక్స్ట్ ఏంటంటే ఇది బిగ్ బెనిఫిట్ ఏంటంటే బాటమ్ లెవెల్ ఫ్రీజర్స్ ఉన్నవి ఏం చేస్తారంటే వాళ్ళు కంపార్ట్మెంట్ చాలా పెద్దగా ఇస్తారు, స్టోరేజ్ సిస్టమ్ కూడా చాలా ఎక్కువ ఇస్తారనమాట ఫ్రిడ్జెస్కి, రిఫ్రిజిరేటర్స్కి. అయితే దీనివల్ల ఏముంటుంది అంటే మనం ఎక్కువ ఐటమ్స్ని దీంట్లో పెట్టుకోవచ్చు, ఎక్కువ ఎక్కువ స్టోరేజ్ ఆప్షన్స్ ఇవ్వడం వల్ల మనం బాటమ్ లెవెల్ ఫ్రిడ్జ్ని ప్రిఫర్ చేయొచ్చు. అంటే మన రిక్వైర్మెంట్ ఏంటో దాని ప్రకారంగా మనం దీన్ని బాటమ్ కొనుక్కోవాలి, బాటమ్ లెవెల్ ఫ్రీజరా టాప్ లెవెల్ ఫ్రీజర్ అని చెప్పి ఫ్రిడ్జ్ని మనం కొనుక్కోవచ్చు అనమాట. అయితే ఇదేంటంటే అంటే ఇప్పుడు ఇంట్లో ఇంట్లో వాళ్ళందరూ అంటే కొంచెము కిందకి వంగి తీయడము. ఇప్పుడు నార్మల్ ఫ్రిడ్జ్ ఏంటి టాప్ లెవెల్ ఉంటుంది, టాప్ లెవెల్ ఫ్రీజర్ ఉంటుంది. అయితే మనం మిగతావి వంగి అంటే ఎక్కువ అది టాప్ లెవెల్ ఫ్రీజర్ని ఎక్కువ యూజ్ చేయనప్పుడు మనం ఏం చేయాలంటే అంటే ఇప్పుడు మనం ప్రతిదీ వంగి తీసుకోవాల్సి వస్తుంది. కంపార్ట్మెంట్స్ 3-4 కంపార్ట్మెంట్స్ ఉంటాయి కింద కదా, అది వంగి తీయాలంటే కొంచెం టాప్ లెవెల్ ఫ్రీజర్ ఈ రిక్వైర్మెంట్ ప్రకారం ఇది సూటబుల్ అవ్వదు. అప్పుడు బాటమ్ లెవెల్ తీసుకుంటే ఏమవుతుంది, కంపార్ట్మెంట్స్ అన్నీ మన ఐ కాంటాక్ట్లో ఉంటాయన్నమాట. అంటే మన వెజిటేబుల్స్ కానీ ఏమి కానీ పైన పెట్టినా ఈజీగా అంటే వంగకుండా తీసుకోవడానికి ఇది యూస్ఫుల్ అవుతుంది బాటమ్ లెవెల్ ఫ్రీజ్ ఉన్నవి. అంటే మనం ఫ్రీజర్ని ఎక్కువ యూజ్ చేయదలుచుకోలేదు అనుకుంటే బాటమ్ లెవెల్ ఫ్రీజర్ తీసుకుంటే చాలా బాగుంటుంది. అయితే ఇది ఏంటంటే బాటమ్ లెవెల్ ఫ్రీజర్ ఏంటంటే కొంచెం కాస్ట్లీ ఎక్కువగా ఉంటాయి అన్నమాట. అంటే కాస్ట్లీ ఎక్కువగా అంటే ఇప్పుడు బాటంలో ఫ్రీజర్ పెట్టడం వల్ల ఏంటంటే కొంచెం స్పేస్ కూడా ఎక్కువ ఇస్తారు వాళ్ళు. స్పేస్ బాటంలో ఫేస్ ఎక్కువ ఇవ్వడం వల్ల మోడల్స్ కూడా టాప్ మోడల్లో ఉంటాయి అన్నమాట బాటమ్ లెవెల్ ఫ్రీజర్స్ ఉన్న ఫ్రిడ్జెస్ అన్నీ. అయితే బాటమ్ లెవెల్ ఫ్రీజర్లో ఫ్రిడ్జ్లు ఏంటంటే టాప్ మోడల్ సామ్సంగ్, ఎల్జీ, హైరు ఇవన్నీ ఉన్నాయి టాప్ లెవెల్ మోడల్స్. మన రిక్వైర్మెంట్ ప్రకారం, బడ్జెట్ ప్రకారం మనం ఏది ప్రిఫర్ చేసుకోవాలో అది ప్రిఫర్ చేసుకోవాలి. అయితే ఇక్కడ టాప్ లెవెల్ ఫ్రీజర్స్ యూజెస్ ఏంటంటే ఇది పవర్ కన్జ్యూమ్షన్ చేసుకోవచ్చు. అంటే మనకి తక్కువ పవర్ కన్జ్యూమ్ అవుతుంది టాప్ లెవెల్ ఫ్రీజర్ ఉన్న ఫ్రిడ్జెస్. అంటే ఏంటంటే ఇక్కడ కంప్రెసర్ కింద ఉంటుంది కాబట్టి పైన ఈజీగా స్పీడ్గా ఫ్రీజ్ అయ్యే ఛాన్స్ ఉంటుంది టాప్ లెవెల్ ఫ్రీజర్స్లో. ఇదేంటంటే పవర్ కన్జంప్షన్, కరెంట్ బిల్ కూడా కొంచెం తక్కువ వస్తుంది. అంటే మనకి ఏంటంటే ఫ్రీజర్ని ఎక్కువ యూజ్ చేయనప్పుడు బాటమ్ లెవెల్ ఫ్రీజర్ తీసుకోవడం బెస్ట్. ఎందుకంటే మనకి మిగతావన్నీ మన ఐ కాంటాక్ట్లో ఉంటే ఈజీగా తీసుకోవడానికి మజ్జిగ కానీ, కూరలు కానీ, పప్పు కానీ, కూర కానీ ఇవన్నీ నార్మల్ ఫ్రిడ్జ్లో పెట్టడానికి కంపార్ట్మెంట్స్ అన్నీ పైకి వస్తాయి బాటంలో ఫ్రీజర్ ఉండడం. దానివల్ల మనకి కొంచెం బాగుంటుంది బాటమ్కి. టాప్ లెవెల్ అండ్ పవర్ కన్జంప్షన్ కొంచెం బాటమ్కి అయితే ఎక్కువ అవుతుంది, టాప్ లెవెల్కి కొంచెం తక్కువ అవుతుంది. అంటే టాప్ లెవెల్ ఫ్రీజర్ ఉన్నవైతే కొంచెం మనీని సేవ్ చేయొచ్చు. అంటే కన్జంప్షన్ తక్కువ అవుతుంది కాబట్టి పవర్ కన్జంప్షన్ అప్పుడు మనకి కొంచెం తక్కువ అయ్యే ఛాన్స్ ఉంది. దీంట్లో టాప్ లెవెల్ దాంట్లో కూడా ఎల్జీ, వర్ల్పూల్, హైరు, సామ్సంగ్, గోడ్రేజ్, బాష్ ఇవన్నీ బెస్ట్ రిఫ్రిజిరేటర్స్ అనమాట ఇవి ఓవరాల్గా. అంటే మన రిక్వైర్మెంట్ ఏంటి దాని ప్రకారంగా మనం ఫ్రిడ్జ్ని సెలెక్ట్ చేసుకుంటే బెస్ట్. కొనేసిన తర్వాత మనం ఇది బాగాలేదు అది బాగాలేదు అని కాకుండా అంటే టాప్ మోడల్లో ఉన్నాయన్నమాట బాటమ్ లెవెల్ కానీ టాప్ లెవెల్ కానీ ఫ్రీజర్స్ ఉన్న ఫ్రిడ్జెస్.
అది డబుల్ డోరా సింగిల్ డోరా అనేది మన రిక్వైర్మెంట్ ప్రకారం, అంటే మా ఎన్ని లీటర్స్, 200 లీటర్సా, 175 లీటర్సా, లేకపోతే ఇంకా బిగ్ సైజ్వా అని మన రిక్వైర్మెంట్ ప్రకారంగా రేట్స్, దాని మోడల్స్ దాని ప్రకారం ఉంటుంది. దాన్ని బట్టి మనం టాప్ది కావాలా బాటమ్ది కావాలని మనం డిసైడ్ చేసుకోవాలి. ఇది ఓవరాల్గా రివ్యూ. నాకు అండర్స్టాండ్ ప్రకారం నేను అండర్స్టాండ్ చేసుకుంది ఇదనమాట. ఓకే, మీకు ఈ రివ్యూ నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఓకే, థ్యాంక్ యూ.